सुपरहिट पुष्पा 2 में बांकुड़ा की एक लड़की का भी बड़ा योगदान है। सुनकर आपको आश्चर्य हो रहा होगा, लेकिन यह सच है। पुष्पा 2 का गाना बांकुड़ा जिले के बरजोरा ब्लॉक के बेलियातोर गांव की लड़की ने गाया था। गाने का नाम है फीलिंग्स। फिल्म प्रेमियों में पुष्पा की धूम है और इस फिल्म में बांकुड़ा के प्रसिद्ध लाल पहाड़ी देश जा के निर्माता झुमुरिया सुभाष चक्रवर्ती की बेटी अर्पिता चक्रवर्ती ने फीलिंग्स गाना गाया है। मुख्य गायिका के रूप में पुष्पा 2 की बंगाली डबिंग में श्री जाथर और बांकुड़ा की बेटी अर्पिता चक्रवर्ती द्वारा लिखित तिमिर विश्वास का यह गाना साउथ के सुपरहिट देवी श्री प्रसाद द्वारा कंपोज किया गया है। अर्पिता चक्रवर्ती अपने पिता के आदर्शों पर चलकर बड़ी हुई है। वह बांकुड़ा जिले के बेलियातोर में बांकुड़ा संगीत सुनते और उसका अभ्यास करते हुए बड़ी हुई है। अर्पिता को प्रेरणा तब मिली थी जब वह अपने पिता को गाने बनाते और स्टेज पर गाते देखती थी। वह बचपन से ही संगीत का अभ्यास करती है। अर्पिता चक्रवर्ती ने रविंद्र भारती कोलकाता से लोक संगीत में स्नातकोत्तर किया। इसके बाद उन्होंने झूमर गाने पर PhD की है। पुष्पा 2 में बांकुड़ा गर्ल की आवाज़ ने सभी को प्रभावित किया है। गायिका अर्पिता चक्रवर्ती ने झूमर गीतों पर अपनी PhD करते समय सभ्य समाज में जगह पाने के लिए झूमर गीतों के चलन का अध्ययन किया। दूसरे शब्दों में कहें तो अर्पिता को संगीत और लोकगीतों की विभिन्न शैलियों का गहन अध्ययन किया है। उनकी यह साधना कोलकाता जैसे इंडस्ट्री में अपनी जगह बनाने के लिए, कला को बढ़ावा देने के लिए है। उन्होंने पूरे बांकुड़ा के लिए साउथ ब्लॉकबस्टर पुष्पा 2 में अपनी छाप छोड़ी है। कालो भ्रमर गुनगुन ওই খোপায় গোজা ফুলে ফাগুনে আগুন লেগেছে ফাগুনে আগুন লেগেছে ফাগুনে আগুন লেগেছে ফাগুনে আগুন লেগেছে পলাশি জঙ্গলে রে अरे ढिपिंग ढिपिंग बाजना कोথাও বাজাচ্ছে সাঁওতালে ढिपिंग ढिपिंग बाजना कोথাও বাজাচ্ছে সাঁওতালে अरे ढिपिंग ढिपिंग बाजना कोথাও বাজাচ্ছে সাঁওতালে। যেমন আমি শুনে বড় হয়েছি, একই ভাবে লাল পাহাড়ির দেশে যা খ্যাত স্রষ্টা গায়ক ঝুমুরিয়া সুভাষ চক্রবর্তী, উনি আমার বাবা। ঈশ্বরের কৃপায় এমন একজন মানুষের সন্তান হতে পেরে আমার গানটা তৈরি হয়েছে, ওইভাবেই আমার গানকে পাওয়া। আর যেহেতু এরকম একটা পরিবেশে বড় হয়েছি, বাবাকে দেখেছি ছোট থেকে গান লিখতে, সুর করতে এবং সেই গান মঞ্চস্থ করতে, তাই কোথাও যেন ওই জিনিসটা হয়তো আমাকে প্রভাবিত। এটাই আমাদের কাছে মানে অনেক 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 বড় ব্যাপার। সেটা দেখে আমরা যে আবার দিদিও যে তার এত বড় একটা জায়গায় পৌঁছে যাচ্ছে, আমরা খুব খুব গর্বিত। দিদি এখানে আসেন? হ্যাঁ, মাঝে মধ্যে আসেন, সময় পেলেই আসেন। ওনাদেরও ধরুন কাজের টাইমে যতটুকু টাইম দিতে পারেন কাজের মধ্যে। ছোটবেলা থেকে কি দিদি গান নিয়ে চর্চা করতো? হ্যাঁ, নাচ বলুন গান বলুন, দিদি ছোট থেকেই সবকিছুতে ভালো ছিল এবং দিদির কাছ থেকে অনেক কিছু শেখা। আমি নিজেও নাচ করি, দিদির গানে প্রচুর প্রচুর কোরিওগ্রাফ, নাচ সবকিছুই করেছি। সেহেতু একটা ওই দিক থেকে অন্তত সংস্কৃতির দিক থেকে একটা প্রচুর বড় ইন্সপিরেশন হচ্ছে আমাদের অর্পিতা দি, যে লোকসঙ্গীতটাকে এত ভালোভাবে রিপ্রেজেন্ট করছে আমাদের সবার কাছে। আপনার সাথে ওনার কথাবার্তা যোগাযোগ আছে? হ্যাঁ, আমার দিদি আসে প্রায় সময়, এটা তো দিদির আদি বাড়ি, আসে প্রায় দিনই আসে। দিদির ব্যবহার। बांकुड़ा से अनुप रॉय की रिपोर्ट, PBTV न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। রানীগঞ্জ শহরের NSB রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, NSB রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666।